ทีมีนาคันดากะทีมายีถ่าတော့1860 62ခုနှစ်တော့မင်းတို့မင်းရဲ့ညီတော့ကနောင်မင်းသားကြီးကနေပြီးတော့အာကြီးချက်ကိုကဲပြီးတော့ပြင်သစ်နဲ့အဲ့ဒါလူမျိုးအာနှစ်ယောက်ရယ်ပြီးတော့မြန်မာအင်ဂျင်နီယာလူငယ်တွေပူးပေါင်းပြီးတော့ဒီဟာကြီးကိုတိစောက်ခဲ့တာဆိုခန္ဓာကြီးကအရှိနောက်လျာ184ပြီတောင်ရောက်လျာကတဲ့182ပြီအမြင့်က86ပြီရှိပြီးတော့အေးအာမြင့်အနောက်ဖက်ကမ်းပါမှာကျောက်စားခြင်းဖြစ်ပါတယ်တဲ့ဒီမှာဘာရှိတယ်ဆိုတော့အလဲမှာဒီနေရာကြီးကကိုလက်ကြီးခြံထားပြီးတော့နေရံနေရဲ့အနောက်မှာစစ်တီများနေထိုင်ရန်နေရာရဲ့မိခါတူလောင်ရန်နေရာအခန်းနေရဲ့အဲ့ဒါကြီးဖွဲ့စည်းထားတယ်တဲ့အခန်းကြီးတက်ကအရှိမ9ခန်းအနောက်ဖက်မှာ4ခန်းတောက်မှာ6ခန်းမြောက်ဖက်မှာ4ခန်းရှိပြီးအားလုံးမှာ21ခန်းရှိတယ်ဒါကတော့ဒီမင်းသားခန်းတက်ရဲ့ပေါ့နော်ဟာဘူးဒီဟာကြီးရဲ့တမန်ကြောင့်ဆရာမမလဲဘူးမှမရှိဆိုကိုတက်ရှိလို့ခံစားနေရတယ်။နောက်မှတကယ်မင်းလှခံတဲ့ကြီးနဲ့ပြီးတော့ဒီနေရာကအာရင်တော့ဒါကထားတဲ့နေရာတွေကနေရေတိုက်စားမှုတွေငင်းငင်းကြောင့်ပြိုသွားတယ်ဒါအုပ်ယိုးချိုးပြက်ကြီးပေါ့နော်ဆိုတော့ဒီနေရာနေပြီးတော့အရာမျိုးကိုနှမ်းရှိရတဲ့ feeling ကဘာနဲ့မှမတူအရန်ကိုမိုက်တယ်ပေါ့နော်ဒီဒါကနေပူနေတဲ့အချိန်နော်နောက်မှဒီညနေကျရင်လည်းဒီနေရာမှာဟိုးနားမှာဆိုရင်ရေလာကူးကြတယ်အရာမျိုးကိုရေလာချိုးကြတယ်ဒီကြရင်လာပြီးတော့ဝိတ်ချော်ကြတူတွေအများကြီးပဲရှိရဆိုညနေဆိုဒီနေရာအရန်ကိုစီကားပြီးတော့ပျော်စရာကောင်းတယ်ပေါ့ပြီးတော့ဓာတ်ပုံရတဲ့တူဒီနေရာကိုညနေလာတော့ပိုကောင်းတာပေါ့ဆိုတော့အခုတော်မှလေဒီနေရာဒီလောက်နေပြီးတော့မှတအားကိုမိုက်နေတယ်ဆိုရင်ဟိုးမှလှမ်းမြင်ရတယ် AR မြကြီးရဲ့ဟိုဘက်ကန်းကတောင်ကုန်းမှာဂွေချောင်းခတ်တက်ဆိုတာရှိတယ်အဲ့အဲ့ခဏကြီးကဒီခဏတက်ပို့ပြီးတော့ကြီးတယ်ပို့ပြီးတော့လည်းခန်းနာတယ်လို့ပြောတယ်ဆိုတော့အဲ့ရောလည်းသွားပြီးတော့သွားလေခြင်းနဲ့သွားလေလာခြင်းနဲ့အဲ့မဲ့အခုမသွားသေးဘူးခုကနေလဲနေနေပူတယ်ပြီးတော့ခုညနေဆိုညနေခုတော့နေ့လယ်မှာဒီတမောပြန်ပြီးတော့ဟိုတမောပြန်အိပ်မယ်အိပ်ပြီးရင်ညနေနေဆောင်တဲ့ချိန်မှာဒီပြန်လာပြီးတော့ဟောကခွေချောင်းမှာနေဝင်စည်းစားအလှနဲ့အေယာဝီမြကြီးနဲ့ဒီခန္ဓာကြီးပေါ့ခွေချောင်းခန္ဓာကြီးရဲ့ခန္ဓာမှုတွေဘလောက်တောင်လှနေမလဲဆိုတော့သွားပြီးတော့သွားလေခြင်းတယ်ဘွေးကိုရောက်တဲ့အခါမျိုးကြာရင်ပေါ့နော်ဒီနေရာလေးကိုလာလေကြပါအောင်လာပြီးလေ့လာကြပါအောင်အော်ဒီတမောလေ့လာလို့ကောင်းတဲ့နေရာတွေပြီးတော့ဓာတ်ပုံရဲ့လို့ပြောတော့တကယ်ကိုနေရအသေးဆန်းနေတော့အရန်မိုက်တဲ့အာနေရကြီးတွေပေါ့အရန်မိုက်တဲ့ဓပုံတွေလည်းလို့ရတယ်အရန်နှားတယ်ပေါ့နော်အမိုက်စားပုံတွေထွက်မဲ့နေရတယ်အများကြီးရှိပါတယ်လို့မြေကြောင်ကအခုရိုင်းရိုင်းနဲ့ဓပုံနဲ့ဝါသနာပါလာပြီးကြိုက်လာပြီးအဲ့လိုအုပ်ယိုးကြီးရဲ့ခန္ဓာမှုတွေပြီးတော့တိတ်ဆိတ်ပြီးတော့ပေါ့နော်ရှေးဟောင်းဆန်တဲ့ခန္ဓာမှုတွေကအများကြီးပဲဒီနေရာမှာရှိပါတယ်လို့အဲ့တော့မကွေးဘက်ကိုလာခဲ့မယ်အာဆိုရက်ခါကျဟောဒီမင်းလာခံတက်တို့ဒီဝေးချောက်ခံတက်တို့လာလေကြပါအောင်ဒီနေရာကြီးခိတ်ခေါ်ကြပါလိမ့်မယ်နေရအရန်နီးတယ်တို့ပဲနေရအရန်ပူသွားတဲ့ခါကျတော့လူလက်ခီးပန်းလာတဲ့ပါတော့ဒါပြတော့အရန်ပူတော့ထုတ်နေရရင်တိတ်ပြီးတော့ရိုက်လို့မရပါဆိုးလို့ပေါ့နော်အဲဒါကြောင့်မို့လို့ဒီတမောပြန်အိတ်တယ်အိတ်ပြီးတော့တကယ်နေရအလှသုံးချိန်ပေါ့ဒီလိုဆိုတာညနေ6:00နာရောနောက်ဆိုအလှသုံးချိန်ထဲမှာဒီကွေးချောင်းခန္ဓာကဘလောက်ကိုကြီးကျယ်ခန္ဓာဘလောက်လှပလဲဆိုတာတွားပြီးတော့ခံစားပြီးတွားပြီးကြည့်ကြတယ်တွားပြီးတော့နေလာဆိုပါဦးဒါကားကောင်းကောင်းသွားလို့ရပါတယ်ဘူးသွားလို့ရတော့အနေကားပြီးပါအစင်ဒီအောက်ပိုင်းနေတဲ့ကားကြီးသွားလို့ရပါတယ်ဒါအဲ့တော့ဆူဆူဝါလမ်းမဆူခန္ဓာဆိုတာကရန်သူကို
กูลาเดี๋ยวตั้งแต่มาเรียนตัวก็เปลี่ยนพี่รอกาวไปพูดด้วยสุดเลยบลูไอเดียอะไรอย่างนี้ตู้เอ๋บลูใส่กูเลยเนี่ยโอ้โหลงเงี้ยลงอ่ะที่ดูเรียบบ่เนาะด้วยคอเลยบลูดาวเจนซี่กูเลยชีเลยบลูเรียบท้าสอบเป็นตัวที่ยังเล่นละใช่ไหมเมื่อตัวเอ๋กูซีเซนเลียดีนี่มาตัวเราดีอย่างแบบกูทราบอยู่ตัวมาเลยตัวนั้นก็จะดีซีเซนเลียสูงนิดจีบอยู่แต่พอมาจานเลยใจเด็ดสูงมากเว้ยพะกูมากเว้ยเมนบูช่วยซะจ๋อมากเว้ยเมียกับหลวงพี่ยังอ่ะพี่กูมากุ้ยมีอะไรที่น่าเลยน่าไปแค่ไปเรียนลีลาอุดรนรกเขาลาเก็บอ่ะโอ้โหไม่ต้องแพ้เขาจริงแต่จริงอ่ะอันเนี้ยงาหนึ่งคนงาอันแดงอ่ะติงงางาเจ๋อเลยที่อันนี้งาสนับเปรอะไรมีชีแต่แกดูเรื่องจริงๆเนี่ยบ่เนาะที่เศร้าท่าแกทันแต่จริงคู่บ่ so อันมาคุณมาเราเยี่ยท่าเลยท่าเรียท่าเรียเล่นเนี่ยเปียดเป่าเงี้ยดูเปียวเลยบ่เนาะแต่เล่นเปียดเป่าเงี้ยบ่ที่อันนี้อันนี้เปียวยันดูแล้วมีอยู่เปียดเลยบ่เนาะ so ที่บ้านก็จริงแต่เจ๋อแล้วแม่ยันดูบ้านก็นี่มีนั่งจีเป่าเนี่ยจริงจริงเลยจริงๆเนี่ยค่ะจะดีมาตุ๊กโกรายว่าตุ๊กสาวก็เท่หัวหลูเลยชิชิเนี่ยจริงๆนี่เพียงสาวท่าเลยเพราะส่วนยันตุ๊กก็จีจันลาได้ค่ะจะกู้สิวมาเที่ยวบ่เวียบีเลี้ยบจิโรยาวตัวเด็กเขาบ่เนาะเซนซาบีเดียวสาวท่าละบ่เด็กเขาทุเรียนยังไข่เนี่ยทุเรียนเด็กเขาทุเรียนจีดีไหมลีดองยุ่งตัวลีดองจ่อยหลูทุเรียนจีดีส่วนเด็กเขาแทนแต่สุดเลยสักการเนี่ยนี่ยาวเด็กเขาดูจะขันสาวท่าอยู่ด้วยอะไรบ่เนาะส่วนยาวขันน่าเลยดีประมาณเลยมาเดี๋ยวป้าเหนียวไงไปอ่ะเดี๋ยวตอนนั้นแต่ยังห้าจะแนบกูเบาชีสำหรับคู่ชีมาได้อยู่ที่บ้านแล้วจีเดนเนาะยังหดหลายโอ้ประมาณไอ้ยามนี้จีย่างหดหลายสำหรับดินยาก็จะแก่กูแต่คุณจะจับกับเจ้าว่าแล้วสำหรับที่บ้านก็ลงอ่ะไอ้ยามนี้ตอนนี้ลาลุ่มยาวยันดูอยู่ที่นั่นนี่ถูกแก่ดูเด็กขันขันมาเนี่ยสาวท่าอะไรอยู่ก็มาสุดแล้วเจ๊ยี่เว้ยขันนี่แหละมีอะไรไปแก่คุณก็ไปรู้เว้ยจีอะไรรู้เยอะมั้ยเนี่ยถ้าอยู่จีบอยู่ใจแต่จั่วเลยพี่กูคงอาจจะอยู่ขันษาอ่ะแหละกูเราเอาขันษาสุดได้อยู่ตะเกียบตีชอกขันษาตะเกียบกูป้อเนาะยืนชวนไต่มาสิดีสุดบลาดขันษาของเราเนี่ยได้อ่ะตะเกียบกูดูได้จริงๆมาเนี่ยบดุยันดูละของเราต้องขันในขันในที่ทุกสุดอ่ะใจแต่มาตะเกียบชื่อมาเตยจ้ะคือบ่เนาะทีนี้ลาพี่รอลีลาဖြစ်တဲ့နေရာလာလေဖြစ်တဲ့နေရာนี่ကခွေးချောင်းခံတက်ချို့ကြလဲခွေးချောင်းခံတက်လို့ပြောကြတယ်အမြတ်သူကတော့ဗောနော်ဒီရှိမှာမြင်နေရ AR မြင့်ကြီးရနေဟိုဘက်ကတကွေဒီဘက်ကတကွေကွေ့နေလို့ခွေးချောင်းခံတက်လို့ခေါ်တယ်လို့အမြတ်သူကတော့ကို့အတွင်းနဲ့ကိုဗောနော်အဲ့လိုမျိုးခေါ်လာမသိဘူးလို့တော့စဉ်းစားမိတယ်ဒီနေရာဒီချိန်မှာတော့တကယ်အရန်ကိုတာရတယ်ဆိုတော့ကဲအမြတ်သူဒီနေရာလေးအကြောင်းအရင်ဆုံးပြောလိုက်ကြအောင်နော်ဆိုတော့ဒီခွေးချောင်းခံတက်ကြီးက1860ခုနှစ်မှာပေါ့နော်စတင်ပြီးတော့တိဆောက်တယ်တိဆောက်တဲ့နေရာမှာကနောင်မင်းသားကြီးရဲ့ပေါ့နော်စီစဉ်မှုသူ့ရဲ့ပေါ့နော်အဲအေဂျင်စီတွေကိုပြင်သစ်နဲ့အီတလီယန်လူမျိုးသူနှစ်ဦးနဲ့ပေါင်းဆက်ပြီးမြန်မာအင်ဂျင်နီယာတွေပေါ့အဲ့ခေတ်ကမြန်မာအင်ဂျင်နီယာတွေနဲ့ပေါင်းဆက်ပြီးတော့ဒီနေရာကြီးကို3နှစ်ကြာတယ်1863ခုနှစ်မှာပြီးသွားတယ်ပေါ့တကယ်ဟိုဒုတဲ့ခန်းခန်းခန်းတော့3တက်လို့ပြောတယ်ဘာလို့လဲမထင်မစင်တိုက်ရှာနေရပေါ့3တက်တော့ဘယ်လိုလဲဆိုတော့ခုတော့သိသွားပြီခုပြသူထိုင်နေတဲ့ဒီနေရာကြီးကဒါမြေပေါ်ခံတက်ပေါ့
สักคนนั้นมีตัวเช่าไปเลยดีหุ่นกับบาลูเช่าไปจีนี่แหละดีนี่อะไรอารมณ์เสตตาเองน้าโบเนี่ยปีตัวเราดูดีอาแข็งแท้ปะดูดีอามีเอาปะมีเอาเพราะดีว่าเอาแท้มาชีวิตลูกเยอะหุ่นไล่ชานี่อะเราไม่ตัวมาตัวเดียวมาด่าเลยเนี่ยเมาแต่อาจารย์ไปสุดแล้วขาดคนนี้ไปตัวอะไรชีกังชีไหนเนี่ยปะน้องสาวเอามาชีแข็งอีปะชีแข็งอีชีลูกเยอะอ่ะที่จะเราหุ่นมาตัวตัวไม้เนี่ยคงชีท้าแก่เลยปะน้องเชื่อเสน่ห์ตรงดีแน่จ้ะมีเอาอะไรอ่ะอันนั้นก็คนละสั้นหนาปีเนี่ยเป็นเราสุราไปก่อนเนาะไอเราจะอยู่เจเลยก่อนเนาะสรุปไอเจนี่เอามาก่อนเนาะยีตูหลังท่าเนี่ยยีเอาที่ฉีดที่ฉีดที่การฉีดเลยพี่ว่าฉีดท่าละก่อนเนาะสรุปเราลีลาไปเด็ดสมัยตัวดีเนียกูยันจะบอกจ่าเลยพอสรุปกูที่มันดีวันศีรษะแล้วเนี่ยไอเอาดีมีจีเนี่ยดีมาฉีดเนี่ยดีใส่แค่เส้นเองเลยแล้วดีเนี่ยดีวันศีรษะแล้วไปเด็ดกูน้องอ่ะเลยทำไมจะตู้ยังกูยังกูซีกูซีบ่เนาะดีกูเปลี่ยนจ้าไปกูยังเดียร์เนี่ยกูเองเปลี่ยนเนี่ยเช่นเนี่ยอย่างงี้เลยบ้านนี้มาดูอันย้ายอันล่าสุดไอ้ลาบใช่ไหมเธอเนี่ยคุณมาปูอย่างงี้เลยเลยได้เอเดี๋ยนี่สามารถจะอย่างงี้เซ็นไปเลยเนี่ยตัวเรากองน้องเราเนี่ยมีอาการบ่เนาะลาเลยขาดใจเนี่ยดีเนี่ยกูลาไปเลยลีลาสิจันเนี่ยลาเลยสิจันเนี่ยพี่รอก็น้องเมียน่าจีเย่บ่เนาะตัวเอ็ดด้วยขอเลยเนี่ยตัวพ่อจ้าแล้วดีอายยังยีบ่บ่ยีบ่ขนาดจีอ่ะดีเย็นตัวเนี่ยดีเอารีมีจังงี้เนี่ยลาไหมสุดดีน่าเนี่ยเมียวเนี่ยเป็นดาวพี่กูพี่อ่ะอันนี้เนี่ยเปลี่ยนแต่ขาจะตัวที่นั่นเนี่ยพอทุกคนก็เอากับอันนี้ดิที่บอกอยู่เปลี่ยนมีเปลี่ยนลมยาวบ่เนาะสุดตัวตัวอยู่ตัวตัวอาจารย์ชมยาวไปเว้นลมมาไปยามดีเนี่ยไอ้ยาโอ้เอามาแต่แกโอ้พี่เมียนี่เป็นชีอาบ่เนาะสุดแล้วขาจะเนี่ยตัวลูกคนในงานใกล้จีบเราเยอะเสด็จใกล้จีไอ้ลูกดาวตัวดาวยี่อันนี้เนี่ยเปลี่ยนบ่ผมได้ลาบ่เนาะสุดไอ้ลูกมีขันจามีอ่ะบ้านเดียวกันเราไม่น่าเยอะใส่กูเลยตู้เยอะบ่เนาะดีกูสีลายเปลี่ยนกาวเหวี่ยงบุสูบตู้เยอะตู้ท่าตเส้นด้านเนี่ยยังกูจะพอใจเลยสิที่ไอ้ยังดูยังจีเลยที่ไอ้ด้วยดูว่าเลี้ยบเราสิเลยแต่คู่ต่อคู่เนี่ยดิโอ้เนี่ยไอ้ทุยไอ้ลุงยุยไม่ต้องมาตัวเจ้าตัวดังดังตัวดังเลี้ยบเราสิเลยเจ้าอีเบ็ดดิโอ้ตายยังใครเงี้ยมัวเบี้ยวจะน่าว่าเช่นสิไม่ต้องคุณอาบอกเนาะชอบไปยาวเลี้ยลาเลยขาจ้าเราที่แบบเมล่าขันได้ประมาณจ้าเราดูยิ่งท่าเลยก่อนเนาะยาชีแขนตาบาแขนตาเนี่ยขันดูยิ่งท่าสิที่มาเล่นชีเราสิทำไมไอ้ยาเปลี่ยนเลยยาชีแขนส่วนใหญ่ยังดูตัวอยู่จีบอยู่ว่าที่ยาชีแขนพี่ดอกลูกแขนเจนเลยดิพี่ดอกเนาะแขนเจี๋ยมามามีเองท่าลูกยาเนี่ยเลยบอกโอ้เนี่ยมากว่าเลยดุยจ้ะดีสุดดีไอ้แม่เนี่ยก่อนเนาะลูกมีตัวแขนตาใหญ่พี่ดอกยันได้ดุยแก่เนี่ยฉันได้กับหูเอาเทมาบีเอ็มเราทูยูจีอ่ะหูเทได้แบบนั้นเนี่ยหูเอาด้วยเนี่ยมาบ่เนาะด้วยแก่เลยสุดพี่เราดีเนี่ยต้องกระดากรองว่าเลยเอาเรียนในตาลิโชวิวันละแก่ดีดีเนี่ยมาเราดีหลายใจมีอาชีพบาร์เลยดีการบ่เนาะดีหลายลาบีลาเลสิจันเนี่ยลาบีดีหลายสิจันมาเลยมีอาชีพไปเป็นตัวก็คู่ด้วยกับเนาะด่าเราพยายามพิมพ์ไหมด่าเราดีบดีบ่เนาะดียาชีดีนี่แค่พิมพ์ไหมด่าเราเสียดีดีแค่พวกกูแบบกูใส่กูเนี่ยไปบ่เนาะด่าเลยไปลุกพิมพ์ไหมลูกกูแม่ไม่ด่าแกอ่ะแกก็ไม่ต้องพิมพ์เสียจริงด่าพาแทนด่าเราพายท้ายเนี่ยอ่ะเลยดีแทบปูไปอยู่บ่เนาะตีจ่าเลยยีท่านเนาะกูเข้าไม่ลุกขึ้นมาเลยก็ตัวลีลาตัวกูลีลากูว่ากูคู่ด้วยนะกูลีลาตัวลุกขึ้นเนี่ยตัวมาคุยกับมุสลิมมาใช้ขาเลยกูพี่วิววิววิคือพี่ว่าจากันจากันยาวต่อไหมเจริญกาลปะเลาอันยามาตัววิชอมาตัววิน่าอยู่ไหมพี่ว่าอันยามาลูกนี่ก่อนหน้าที่จะเรียนอะไรที่สุดที่ตัวเราไม่ชอบแต่เช้าเราจากันมาอินยาจากันอยู่มาอีที่ตัวน้องคนน้องมาบงลี่เนี่ยมาที่เล็บเนี่ยตัววิสัสดีบงลี่สิสิลี่เนี่ยทุกเส้นต้องเล่นเราจะได้ขายได้เพราะมันจะเดือดย้ายเดือดยังไงกัน
ยี่ห้าเรียกเลยว่าวินน้องอ่ะเขาเลยจิ้มจิ้มเลยอยู่ที่ทำเนี่ยแล้วผมจะเตะลูกเนี่ยหรอกเนาะแต่มาเจอแล้วคนใหญ่เอ๊ะใหญ่ด่าหรอกใหญ่ดีใจน้องแท้มึงยอมเลยตุ๊กบอกน้องใหญ่ที่ไหนคุณน้องจะมาเมียนั้นจะไปมาแบบยาวเนี่ยชีเด้ไอ้เนี่ยมาปลายจะไปดูอ่ะคุณอารมณ์เขาจ่อคุณรู้จะตาบงนี่ทานทาปีจ่อที่มาไล่ปลายเนี่ยนี่ไล่เองสาวเองเนี่ยปลายอยู่อย่างพ่อแม่คุณนี่เนี่ยตาดีปลายมึงเฝ้าตัวลูกอ่ะจีเก่าพี่อ่ะไม่รู้จะช่วยดูไหมอ่าใช่ไหมเอาเดี๋ยวจะไม่มาซ่าเดี๋ยวแล้วจะไม่เศร้าไอ้สุยอ่ะก็จะมาถ้าถ้าย้อนถ้าเล่าย้อนละโอเคโอเคเอ็งบอกดีมากเดี๋ยวนี้หมดเนาะเดี๋ยวเอี่ยอะไรก็ใช่ที่ก็หนุ่ยย้าลูกจีนมันเดี๋ยวเอี่ยเนาะแต่บ่าวว่าสุดหรอกพี่ก็เอี่ยอ๋อไม่ด่าไอ้ท่านเล่นท่านนี้หมดนี้ก็หมดเนาะดูก็ท่านเมย์จะเป็นลงอ่ะดูอากงอาจงเวเนี่ยท่านเมย์อ่ะท่านคุณน่ะไอ้ที่ท่านเมย์โอว่าแผ่ไล่โหลจิโหลจิไอ้เซ้าโหลยาเลยกระบั้นโหลโหลยาเปลี่ยนโหลโหลยาทะยั่วก็จะดิโหลมูโหลยาช่ออ่ะจะดิโหลตกโหลยาเลยช่ออ่ะจะดูกูคุณน่ะทะโนยောက်นี่จ้ะတော့ดูอ่ะว่าเป็ดโหลยาเลยมีไส้โหลยาเลยนอกพี่တော့ดีว่าจ้ะတော့ท้ายไอ้อโจตอกโหลยาอคาตอกโหลยาท้ายไม่เป็นหรอกท้ายไอ้อโจတော့ใส่มันซะกูญาณนี่ได้มาเว้ยกูญาณนี่ได้มาเจตุว่าจับไปบ่เว้ยถ้าดินี่บ่แล้วเป็ดดิคี้เส้นมาเป็ดตัวอธิกกูหีไปอ่ะบ่เนาะอ่ามะกวยอ่ะดิจากันจังมาดีกว่าดิบ่ากูอ่ะกูสอบมิ้นไทลูกขอว่าได้ရှင်အကိုရဲ့အခုဇနီးရဲ့တအားဘောเนาะအကိုရင်းမိုက်လို့ပဲမြတ်သူခုရေးလူဘောเนาะကိုဟုတ်ကဲ့ပါရေးလူပါကိုမမီကကုညီပေးတော့เนาะအကိုရဲ့ဘောเนาะဟိုပါဘောအခုညီမှုနေမယ်မြတ်သူဒီလူလေးထားမြောက်ဘောပြီးတော့အကိုရင်းမှာပဲနေမယ်အကိုရင်းမှာပဲစားမယ်ကိုရင်းမှာပဲအိပ်မယ်ဟုတ်ကဲ့ရှိရနဲ့စားပါတော့စားလေးစားရင်ဟာကြိုက်တယ်အကြံကြောက်အကြံရှောင်းနေပါပဲလာပြီးတော့အမီလက်လို့ပေးဘောเนาะအညာမီအလှပါတယ်ကိုဒါပြီးလေးလာကျေးဇူးတင်ပါတယ်เนาะကျေးဇူးတင်ပါတယ်ลาหลุดละตะมิยะมัมมี่อ่ะชื่อบัวแม่มาแล้วตะมิยะยังไปน้ํามาเหรอตะมิยะว่าอมีเองมิมิว่าโอ๊ยหรอล่ะอมีเองลาไปแล้วกูไปอ่ะฮะล่ะอมมิยะอมีเองเนี่ยมิยะเยวายตะไปหมดล่ะฮะล่ะเยวายขับไปอ่ะโอ๊ยไล่บัวบดุไล่บัวอ๋อแม่ๆอ๋อแม่ๆเอาไล่ปู่ล่ะแม่เปลี่ยนไม่เตะวะล่ะยีบงยีไม่เตะอูล่ะแม่จี้ล่ะมาเลยอ๋อจี้ล่ะมาเตะมาอ๋อแม่มีลูกไอ้เลล่าได้ป่ะเลล่าได้ป่ะเลไล่ให้อ่ะมาล่ะขอมาล่ะแม่มีอ่ะพอจี้มาเหรอแม่มีเอ๊ะพอจี้มาแม่มีลูกอ่ะเจ็ดตาดิอ่ะ